흙에 살아야 해 저런 조그마한 선물들도 좋아하네. 무슨 빵 같은. 빵. 저것도 빵 같지 않아, 빵? 빵 같아요. 바게트에서? 나이 들어서 이런 데다 그냥 집 짓고 살아주면 너무 좋을 것 같아. 그런 얘기는 밤자마자 하더라. 여름이었으면 여기 뛰어들고 밀고 막 재미나게 놀았을 것 같아. 저울이 와서 왜 자꾸 여름 얘기를 해. 여름이었으면 좋겠다는 겨울에. 겨울이 좋다니까 여기는. 와, 예쁘다. 여기도 여기 길도 예쁘네. 기타 좀 치면서 노래 좀 해줘요, 오빠. 오빠 귀는 평생 호강하고 살겠어. 아, 그, 그, 그 잘못은 이제 그 소리에 대한 거를. 어, 멋지네. 옛날 소리를. 그러니까. 어, 멋지네. 혼자는 그是這樣 wär Importıldı. 아, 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 아아, 아. 아, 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 아. 아이, 아, 아, laugh tighter. 아, 아, 아우 ü, 안 말도 안 Ferrbak. 바닷강 대마도 바닷강 우리의 시간을 함께 나누네 즉석에서 작성했던 거예요? 네. 오. 하늘도 푸르네 햇살도 찬란해 너와 난 우리의 시간을 함께 하네 아 아 아 아 아 아 딱 포텐 터지도록 탁 이렇게 하면 막 너무 멋질 것 같아요 글쎄 글쎄 지금 하니까 좀 높네 이게 보니까 그러니까요 진짜 언니도 그렇죠 언니 너무 좋아서 지금 말을 안 하고 있어 지금 너무 좋으면 언니는 말을 안 해 그렇죠? 이 감정이 날라갈까봐 깨질까봐 많이 함 그랬어 이 감정이 흩어져 버릴까봐 아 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